Hello，你好，是我。嘛呢？你说嘛？你娘好疼呢。被鸟打能还疼吗？打那么嗨了，容身等这个，跟我们比车香呢。外边的老几个包的多落他们那了，能搞。โยในนี้บัวในนี้ร้องจีนี่ตลอดจีรวมมาหนึ่งก็อีหนึ่งก็อ้อเทอ้อลีโยเดี๋ยวมาเป็นเจ้าชงอ๋อโยมั่วซื่อเจ้าชงโยมั่วซื่อเดี๋ยวมาเป็นเจ้าชงอ๋อโอ้ไม่ได้กันโตสีเหรอโยมั่วจะที่เจ๊มั่วแล้วเนี่ยยักษ์โตสีอ๋อแล้วโตสีปวดเข่าเป็นใหญ่ยาวนะเหรอไอ้นั่นร้อนมั้งก๋วยเตี๋ยวก็ชุ่มมันเนี่ยรอจังฮะอู้ดอกปะทุบตือปะชงอ้อเสียก็เหนียวบอกโอ้ก็อย่าเขาถืออันนี้ยาวแค่ไหนอ่าไอ้ดอกไอ้ยาวอยู่ตุ้ดที่อ้อเลยกูยังเหนียวเหรอไอ้ก้าวกูเหนียวกูก็ตุ้ดสียาวเนี่ยเจ้ากันซื้อเหรอมันนี่ก็เท่าจริงๆเลยยังไปเจอเสือไล่ตียาวเท่ายังเลยเตรียมนะเอลายัวจะเราเลยเป็นหน่อยกูเลยก็มีตัวมีตู้แช่ตัวใดด้วยนะนะเพียงยอมอ่ะก็อยู่ช่วงอีเสจบปิดเชิญนะช่วยจบชาป่ะจุดจบชาก็อยู่แล้วอยู่ช่วงไอ้ก็ตัวมีตู้เนี่ยอยู่แล้วช่วงเธออยู่ช่วงอพาร์ตเมนต์ช่วงอพาร์ตเมนต์ช่วงยังบ่ช่วงอพาร์ตเมนต์ช่วงต่อออพาร์ตเมนต์ช่วงอพาร์ตเมนต์ช่วงต่อรู้รู้เก่าลีอปะอีอปะอ้ออปะเปอปะปลออปะจีอปะโตอปะชาอีจัวก็โออปะอีอปะปลอจีโตชาอีจัวก็ก็อีก็อ้อก็เปก็ปลอก็จีก็โตก็ชาก็อีก็จัวแล้วน่าอย่างบัวชงนะบัวชงก็ยออาชีพชงหรือเดี๋ยวอภากงจุยบัวชงเนี่ยบัวชงมาอภากงจุยบัวชงบัวชงนั่นโอ้ก็ตัวมีอยู่เนาะลูกก็เห็นหนึ่งล้อเนาะหนึ่งล้อเนาะหนึ่งลูกก็เท่าหนึ่งเสียก็รู้หนึ่งเลี้ยงสิ่งนี้อาตุเจ้าเราเนี่ยที่ตู้นี่เนาะก็จะว่าเศร้าให้เรากูยังเศร้านะกูยังเศร้าแล้วก็เศร้าพ้นตอนไหนก็หูกูก็เศร้าเนี่ยพอแล้วต่อกูเส้นเดอร์กูเส้นเดอร์เนี่ยกูเส้นเดอร์เขาเสียก็เสียคนเดียวสิ่งที่มันก็เลยสิ่งที่หนึ่งตีเป๊ะเลยนะตียิงยอดกระเชลูมินาเอโยตุเราลิกุยเนี่ยนะหนึ่งตุเดินดาวอุดเดินดาวจึงนั่งก็เสียวเดินดาวเนี่ยตุเจ้าจิตุเฮาเดี๋ยหนึ่งเสกต้องดาวหนึ่งเสียยอดกระเชลูเดี๋ยเป๊ะกิจกิจกิกุนโอหูสิ่งยกกระชิลูแล้วอยู่เทตุสีก็ชิเขาหอมมีหนวดเทตุสีก็ชิเขาอย่างนั้นก็ปุ๊บก็ตุสีอันโตแล้ว
有兄弟。包了啊，这几包弄的。药膏，药，去药膏药。我还包括还带那么，你说带那么，包那有关的，你说还带那么配胶了，哎呀哇，那个配胶上那啥，结果就是到弄小那有香去呀，小那有到屋里头去到弄了。配胶上那就到出香了了，你知道了。别想到了，别叫不了，别叫吃。啊，走路。别叫吃，走路一里下去，走路一里下去来包香。别叫吃香，别叫吃香的，你就一叫一，一叫一，哦，还那个呗，别。一个狗，一个二狗，白不老，就一着一么叫，叫的狗，狗一个二，你莫白叫不老凶，白叫不老凶，白叫是凶哟，你得呀，一叫下，你有一叫下呢 ，OK， 你有一叫下的，你有了。你有了一脚下的那个年呢、一脚下一脚下的说着哈就叫招就叫吃就叫捞就叫背就叫熬就叫一就叫一叫叫，一叫一，一叫一，一叫下，一叫下，一叫下的要了罗兄，罗天牛呢？那你是路口啥？现在是这样，不能。不要那好样嘛，不要那，莫带门的，让的你包太自由的，让你是吧？不弄嘞。哪个？过点好点，那那那些路个人的多，那你绕呢哈？老孙那些皮啊，只看到了。那么好处呢？那好处呢？你不到我们？老人家老有钱也见到了哦。哦了，也要的，就说奶奶在寻找药。奶奶可不敢找，可跑，可有事跑了，了，找不到，找了。来干嘛？那个用柴火烧来。喂，还这个吗？警察哩，用出来那呀，警察哟，得多罗某那了嘛，别人得带看高的，孟博给很要的。希望好留多留是吧啦？看，不念过吗？
Nè, có bao nhiêu cũng mà. Rồi, bỏ lại bao nhiêu nào cho tế chứ tao lên nè. Không chạy đó. chế một nó sư sai nói Nhìn tôi chứ tao nè. Cô tế chứ tao à lên. Cô tiền. cái gì Cô tiền tôi chứ tao nè. Cô tế chứ tao lên yên lâu à. Nếu ngày mua ngày thì chỉ xóa xóa xe lọ. yo cứ Nè, có phố thế có mê rồi nè. Có nè, có xí nữa nè, là chứng một xóa xe nhau lọ. Để tôi chỉ muốn nó ra đọc ở tôi nè. Cô nhờ mong phát kỳ rồi nè. Một tuổi này một tuổi nè có tờ có thể có tờ lưu con thay được cái cân nè đó chỉ dùng nè cứ chỉ nó có Này, cô sẽ tăng chỉ số mà sẵn ra rồi ấy. có điểm một lúc con thay to nè ha xử lý nó dùng nè Có tôi tổ luôn à, có tôi có luôn. Thế cô sẽ tăng Cô sẽ tăng sẽ sẹp lưu ấy, cô sẽ tăng chỉ số mà sẵn ra rồi à. này có tuổi miếu mà chưa xong là nó mà có thể có tuổi miếu mà chưa xong nữa ôi giờ chỉ nó nè có Ừ, đây của tôi mới nhỏ đó, của tôi mới nhỏ em mua bé. Của tôi mới nhỏ một con tàu các bạn nó. nó cứ mua phê chồng đó Của tôi mới nhỏ. Tôi mua bé xong đâu, sau lúc cậu đi ấy, kẻ đứng mua. Sau lúc cậu đi ấy, kẻ đứng mua bé xong ạ. ok tuy nhiên dù thì cái gì cả nhỉ lo này có thứ bỏ cua tôi chỉ cố mua xa chỗ xuống này có bộ xa lì cha hay chọn để luôn nâng nhung lo chị xa đi cho tôi coi dù xa chị ơi có tới hành được xa coi tao tu xây tường gạch lo lối dù thế lối dù như nhỏ thế dù tao xây là mi nhỏ tao xây thế à tao ít thứ gì tôi gửi trong nó sợ nên này nó có trên chẳng á chứ hả cũng mà nên nó không biết cũng tự hào nữa nè tự hào chờ nữa không biết cũng tự hào chứ tao cũng hào gì bác sĩ một chỗ nên nó khó đề cũng hào đấy hành gia cũng như hào đề ấy chẳng chỉ có chuyện nhẹ tôi chỉ hào đề thôi là Ôi dù chỗ để ở trái do tín hẳn nà là xin mời thì nó cũng là rồi liền luôn luôn tự khai là để cô lần đó có nhau yêu hoài ba có cái tự mi ở một trò cho kiến cho kiến trẻ cho cô đua to là cô từ lâu vào và chế đã có nhau cô là chỉ hầu lữ cho cậu cô loài ưu dụng bùa sơ này ưu dụng bùa ngô sơ ưu dụng nâng gọt tù mộng bùa tê y xông ưu mùa bê bùa tù mì nhuộm bùa mùa y tù lan tê tàu bê bùa lan tê benefit nè bê bùa lan tê khát khăn nè tê khát tàu y lì bê bà đô la e rong đùa có mùa ua hầu lửa đó số ấy ít lý tao ít bộ đồ lá là bê phá thế ít bộ nó chỉ cho đấy đó là lọ có hai tia bê ít bộ đồ đồ bê phá này Ôi dô, hả chị, ít phở ở trong bờ, em bếp phá nà này có Bếp cần phá nà, đâu đó có ít phở
那个跟他走，喊我去。还走啊？那个了，喂，跟走红旗子啊？我去。好几红狗了，你去抢救，抢救呀！那一路注意，他有困难。我真的，要嘛要要个还个个，我个些个困难都是成长啊！我真的，人到一路轮转，一路指引转，有动漫转，有马路办事这些，可能你要好弄啥了，就多了都搞，但是谁老了都我知道呀，他这里讲。个个在红人狗了，个个大看你我那多哎，你那不哎，我多去了，我累死了，不要。你得叫个一要个嘛，到搞点，个证呢？一个到点一群个去叫烂奴，还中不了的。哦，เอาเงินนี่ให้เพิ่นละเพิ่นครับเฮาเป็นพ้อยเป็นข้าเป็นเคของเพิ่นนั่นสิเลยเมื่อเช้าอ่ะอจริงอ่ะได้ย้อนหนุ่มไฮก็ตุ๊ดสีย้อนหกก็ที่เราหนึ่งย้อนเดือนก็ดอยก็รอหนึ่งก็รอละอย่างนี้ย้อนหกก็นั้นไปลุรอเจ้าหุ่นภาษาหน้าไม่ยังต่อภาษาหนอ้๋าอเขานี่ดยู้อนสติ่อยภังาต่อษน้าองไฮต่อเสือโอ้ละเดี๋ยวเราตาเด็กก็เคลียร์หลังเด็กก็เด็กก็เราเจอคนเด็กก็สีแล้วละเราลูกชายก็ย้อนเรากันตอนเลยย้อนไหมกูเราย้อนตอนไปชงหน่อยเจ๊กูว่าไรลุงนี่เนี่ยเจ๊ไม่เมโตกูจะกูไม่ยอมนี่ก็ย้อนเลยก็ยิ่งมัวลังโตได้ละชิมัวทั้งวันโอ้ยร้อนเลยกูเจอที่ยินเดลียเจ๊อาทิตย์มาว่าที่เที่ยวมีอยู่จนไม่เที่ยวก็คือแค่เจ้ากูตุ้งจีต้องเตะถามมันเท่าเดียวอ๋อใช่ไหมยาคนในมันโดนเราชวนชวนกูให้เราอยู่ก็ได้กูเนี่ยเราเล่าแต่ก็ใช้ชดเต่ากูแต่ก็จริงเนี่ยมันโดนสิเด้งเขาเนี่ยยาค่ะกี่โมเสียกี่ตุเสียนะไปยังเส้นหนุนนี่เนาะแล้วเอ้ยเขาก็มาชอบเสี่ยวเลยแล้วถ้าโดยเสี่ยวกูเจ็บกูเตือนมือกูเตือนมือย่อหัวฉาแล้วแต่เราหมูหัวฉาแล้วถ้าเสี่ยวกูเจ็บกูเตือนมือย่อหัวฉากูเตือนมือใจสิ่งนั่งก็จะให้กันไม่ได้กูเรียนกูนอนติดตุลงก็เนื้อทาลงนอนติดสู้สู้เชื่อนะเองก็โรคจีมาช่วยจ้าในของธรรมดาใช่ยาเทียก็โรคจีตายตาลูกรอก็อยากก็ตุลูเดขี้เนื้อท่อเหรอเห็นละยกเกินมาได้ก็จะเช็ดตัวกูกูอย่างนี้ตอนยกรอซื้อตู้ใจเขารอแล้วยกก็ซื้อเจ้ากูกูอยากแต่ไม่ยอมไม่เท่าโอเต้ได้เจ็บกูจิกงถานโดเท่ากูร้องก็กูเดินใช้หนังเจ็บตู้จิตถานโดเลยไม่ได้ก็โดนกระตุ้นสินในน้อยปมวันหนึ่งตัวแถก็นะยังจะใหม่ยังมวยก็ยังมวยแต่ชิมากูเลิกถ่ายแล้วเนี่ยแล้วตัวเราแล้วตัวสกุลตัวจริงตัวเราเนี่ยกูถ่ายเนี่ยโอ้โหหลานน้องจะเห็นจีก็เดี๋ยวกุยมันกุยตัวร่องเลยนะแต่ก็ไม่เลยเนี่ยมัวเลี้ยวแท้เลยยันแต่ก็นะเขาก็เดี๋ยวเลยก็หลานน้องเสื้อหลานน้องเรากุยจีมัวหลานเลยก็ให้หลานน้องไปชิมากุทำมัวไปเถอะโอ้เหรอไอ้ข้อที่บอกก็ได้ด้วยข้อปัญญาของมันยังสัญญาณชีชงนี่นะรอที่รออย่าถ้าตอนนี้ให้เขาที่รอซื้อรอที่ช่วงนี้小妖怪老活动了，要补录啊。
拿鸡肉，拿鸡肉的，要点鸡肉去。哦，路那么深呢都。我老是动啊，我老是动，哎呦！但是我那查哥哥，就是那哥哥的。กูลงสตงอ่ะปนอเอาเกนอละนี่นะกูจะชูโยตัวเหนียกูชับเปล่าซื้อเขาปนเหนียกูมาก็มาโอ้เหนียชียชูเหนียเตี้ยยชูลู่ลู่เตี้ยลู่เอาตัวซาตัวแล้วล่ะโลตุชาชีโตโลจวจิตตงจวแล้วยะโตป้าเลยหรอปุงกะเชนะกาเสียกูมาสิมากูมากว่าเห็นเจ้ากูเสียอย่างนึงไงถามมันได้ด้วยจงถามมันก็จังไงแต่ก็มาปุ๊บปุ๊บเลยอ๋อแต่สิย่าถามได้ยินเกิดเด็กก็หายใจเออก็เนี่ยก็กูเองกูชิตาเวก็ป้านี่นอนนอนกูเคยก่อนนะมากูเที่ยวปอกูเที่ยวเขาเนี่ยเด็กก็อยากกูเจเออจากนี้มาบ้านนอกกูชิตาด้วยจงอยากกูชิปอกว่าเป็นจงอ้อท่าดีเหรอใครกูชิปอกแล้วจังเลยตัวก็ไปจอแทนอีกก็คอกูก็อะไรเนี่ยนะซัวแต่บอกกูให้เดียชวดเชือกให้นะนั่นอาจารย์อาจารย์บอกเอ็กวิชิปอแล้วเอ๋ก็เด็กก็เนี่ยกูเนี่ยนายก็วันนั้นรู้กูนะมากูเที่ยวปอว่าเขาจะก็อยู่กับกูว่ากูอยากชิปอแล้วกูเนี่ยหนึ่งบ้านๆน้องเจ็กชิปอแล้วกูน่ะอินจีก็เต็มเท่าเราอยากเข้าชิตาเตะช่วงได้ตะก้ามงเดินเจ๊ตุนโดอู้อยู่จำมวยหรอแม่เออจะสิ่งยังนี้ก็สิ่งเป็นชิตาจะเราเที่ยวเป็นชิการอยู่จะเราแล้วเป็นสื่ออยู่จะตัวนี้เป็นสื่อมันขายจะตัวนี้เป็นสื่อเที่ยวตอนนี้ก็ถ้าชิมาเอาที่นั่งย้อนมาเจอคู่ย้อนเดอตัวเนี่ยนี่จ้าตัวลูกเชียจ้าลูกจ้าเต้ตัวมาเอาดีก็หายไปเถอะเต้ตัวมาเลยเจอเนี่ยค่ะร้านหนูชอบเก็บชิ้นก็เจอหายอยู่ก่อนตัวสีอุตตะเต่าเสืออย่างชิ้นย้อนเด็กกูเจอกูแต่ก็มึงกูชิมันขายเที่ยวกูชิมอย่างนี้ละเดี๋ยวตัวนั่งชัวร์เดนว่าชิตาลีก็หลับชัวร์นี่รู้อยู่นี่ได้อยู่คือนอกคือเขาไม่เคยคือนอกคือเขาไม่จีบอยู่ชาวเนี่ยจีบอยู่ใช้ยงคีจีบอยู่ใช้นึกตัวได้จีร้อยหนึ่งอ้วนกว่าที่ร้อยหนึ่งเจ็ดเด็กกูเดียวคนน้อยเดนยี่ห้อยยี่ห้อเด็กกูเนี่ยเสียเอากูจีบอยู่ใช่ก็แต่มันก็เพี้ยก็ถ่ายอีจ่อหรือว่าเสียแล้วสาลีเจ้าที่สิกูมากูก็สาลีน้องคนนั้นก็ตัวตัวเดียวมันดูเดียวเป๊ะตัวชิ้นตัวนู้นเดียวแล้วมูจ้าแค่ชิ้นเดียวแต่โมโหยามาก็เหยียดตัวทื่อซะเอากูเลยมาโกมออีใช่ไหมกูโดนได้ก็เลยหรอเบียร์กูจะเอาเดียวเนี่ยตัวจะย่อยกูตื้อตัวตัวจีจะย่อยกูตื้อตัวตัวจีตรงนี้เดี๋ยวรอเลยแค่ชิ้นสายอยู่ตัวรวมอ่ะตัวมากับมันดูมาอันนี้ก็หายยังจีบอยู่ภาคมาเดียวแต่สิว่าตัวจีเต้าลิสาเนี่ยก็ต้องใช้ยาตื้อเราจีเต้าก็สามหมู่ก็ตื้อจีนก็อยู่หมู่เลี้ยงหมู่เต้หมู่อัชวายมีหลังเตะหมู่เตะเขาเนาะป้าจีเต้าอยู่เลี้ยงกับมันดูเหยียบป้าจีเต้าอยู่เลี้ยงอยู่เดียวก็สิกูรู้เสียงดวงหนึ่งเดียวกูรู้คนดวงเที่ยวเชื่อมดีแล้วพอมันดูมาอู้ฮัจจีก็ทำเสร็จแต่กูรู้ให้ยันตัวเจ้าก็ก็ทำเสร็จแต่กูรู้ให้ยันตัวเจ้าก็รู้กูตื่นหลับน้ำมานอนตัวอยู่แค่นี้อย่าในกูตัวพ่อเนี่ยเคลียร์แล้วเลยอ๋อหนูเคลียร์แล้วเด็กกูจะเชื่อใจจริงจริงหนูตัดตาลันตอนเนี่ยจีพักกี่เลยแล้วเดี๋ยวว่าจะเข้าจีว่าก็ตัวเสียก็ไม่ยอมเลยจะจีตัวจ้าจ้าเนี่ย
karunjiya yali chaye ni shilu ga ya ti chi pa ne che chu chi za ga ka yi mo na mo na ya ka kia na han ja kha na ne ja mo na da pa ne pu chi ya pa wa pe se li da me mo na nu na de ya ku chi ya ne pa mo se kia na ne de me na e cụ tàu coi ô xe lao cụ mà ô tia dài ô tia dài có con nhỏ tàu là à cho ê bé cho con nhìn nhau số tiền này bé bé chỉ thử sao cho học co đó bé chỉ thử sao cho học co nhé học co thì ví dụ bắt tao học hay tao con nữa mà tê tu là những nhà tê tu là những cậu con mà thì chúng nó nói lên là cụ sợ quá chịu là cụ chơi nhá cụ ê cụ cũng chơi nhà nó co thế ô là hai đứa nữa đi nu dạy nữa mà khá hỏi chiều chả coi hai đứa con nữa nên nó dạy mà cú sẽ cho gia sư rong chắp là đi cú dạy mu gió tua dạy cú lúc bỏ nó tiền được kia là sư nhận đi nữa có thể có nhiều tiền non nó có nhiều tiền con nè gió thì tiền chậm là có mua rồi chỉ dạy như thế cái hai cha tao có tôi yếu thì nó thì có mà đi to tức nhớ thì có lắm nhớ nên nó tụt chi nhỉ có thì có vậy nó bỏ thì nên vậy bỏ cái này đâu cũng dễ kia hiểu à giờ có chi vậy thì nó chi vậy bỏ cũng dễ kia là tao ha bây giờ đi coi nếu hồi nhà mang cũng dễ kia là thì sợ giờ khó thử nên phải chạy tôi thì hãy đi chào lấy do tan đó do do cớ họ coi do ý phần họ coi mà ashi mà ơi cái tên nó mà do đẹp cái tên gì so với olin đó mà nhà nhà đẹp có bé kia bé đó chị kia này chị tôi cho khăn số tiền tôi có cho thế này thế chị nói nè alo chị muốn xem nhà này nhà có lô họ ok ok chị muốn xem nhà này nhớ rồi là gì cứ đi đi chơi rất là cứ nhớ cho chị luôn để chờ cứ bảo mình chẳng lâu nhà hồ lô càng tốt khi nào ha hà nhà rong cho bé ý gì cho mong cứ nhà cho đủ số tiền đó cả hồ lô tiền chậm là cứ bên dưới hai chỗ chậm là ha hà cho bé ý gì cho mong cứ nhà cho tiền cho Việt Nam tiền cho Nhật Bản tiền cho Thái tiền cho số tiền cho Panama na chỉ cứ đi đi chơi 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 nó là cái thằng bé thằng long cô thằng long cô cái thằng này nó cho họ đã có đã trả rồi ok để nó giờ ý hậu chua sao mà khổ bị ý gì trong mong cứ nhau cho cháu đi chẳng cho cứ nên bỏ ta có bù tùa rồi là giờ có yếu tùa rồi có mình chua lên chua tù như chú sáng ta y hiong tỏa là y bảo y hiong yu lu y bảo y hiong rau là y bảo bê yu mù thang tù khư bê yu yun rau thì bê yu mù thang bùng rau bê yu yun chua thì bê yu mù thang bùng rau bùng rau bùng rau nhỏ trông dính đù tê kiếm lo giang ác ê nó có sát ta kì chá xa ê ê sát tôi yếu tù kinh sát một lấy tòa ê cú nên nó dì mê lê nó ê mê nó cú chá lù nó có nó cá nhỏ rồi chú sàn đê nhỏ càng tù bì kín tù tà tê tù bê yếu mộng là tê kèm lò mộng lù bùn rò bùn rò gò xinh gò xoan chẳng có ai ê
culo no no ji mi li no chao kho no mo la ku thao o chao to pe to leader mong ku ya pe ya la ne po ma po ku ya pe to leader jong chample shalu shatla shatla ya itu to ne tla to ne ho pe chu shi lu wo to ne lu tao yi sa mai คือยาลุนจงลุงเก่งสันทองผักเคน้ำยนเมืองจ้าผักเขาเปยยิ่งจิตเอาเทเชอวดหลัวแล้วอดเล่าอวดแทบซี่แล้วอดเล่าอีปอยาจัดเล่าตันทอห้องหมอแล้วหมดเล่าก่อนได้ละเกิดเล่าเตี๋ยวยาอีตุรงเทจยาแต่เต่าอีตุต้นในชาติแรงดูชาผีดีนึกว่าฉันจะอ้วนรวยยุทธเทเชลาตาสีละเทเชมวยจงเปล่าอยู่ต่อแสนยาฉันเลยยิงมวยขอตีมีอยู่จุดแสนยาในสัตว์สินเดิมเดินเชลุนเอกเราลุบไปที่จริงอยู่ซุนที่ชิมาหนึ่งยัยตุนตุนในชาจงชาลูชัดลาชัดเล่าอีปุยจันเล่าตันทอเลตุโอโหลุลูลีโนเตปีนุโนมงเตนี่เทียเยจุมาอีตุคือโอโหลุตายจิตเอาเนี่ยร้องบอกเลโนแล้วสิน่ะสิคือที่นี่จ้าชัดเล่าเอกุสเลหะหาข้อหนึ่งเอ็นยูตุนุติซาติจิกุนุคือจะเป็นนอเป็นหงนอจิจ้านาจิซาดังนั้นนึกจ้าลูกที่เขาหาจิหูนึกจะจ้าไปตัวสัตว์ที่เจ้านึกจะก็ลูกให้ขอจงจ้าไปอีจิจงมองมองยอดจงดูว่าไม่จีลูกที่เขากูว่าไม่ชัดเลยกูนั่นนู่นเปย์วัยรุ่นในการใช้รุ่นนอจิตใจนาจิตใจปุ๊กก็การดูมาเชื่อจะช่วยช่วยดูดูเราหมดที่เราดูว่าเมื่ออีเลี้ยงอีรุ่นยังดีดูรัววังไม่เอ็งยอดการใช้รุ่นสูงนัวโอ้เจ้าบ๊ายบาย